아침만 되면 왜 이렇게 목이 따끔거리고 아플까요? 자고 일어나면 늘 이렇습니다. 목젖이 부은 것 같은 불쾌한 느낌. 침을 삼키면 따끔거리고 말을 하면 목소리부터 갈라집니다. 그래서 아침에 그렇게 좋다던 미지근한 물을 마십니다. 개꿀입니다. 그런데 문제는 왜 이러는지 몰랐다는 겁니다. 전날 밤에 코를 골아서인지 방이 너무 건조해서인지 이유를 알 수 없었습니다. 그러다 약 2년 전에 원인을 하나 알게 됐습니다. 잠깐 제 코를 그려보겠습니다. 코는 이렇게 생겼고요. 콧구멍은 2개입니다. 그런데 코 안에 있는 중앙칸막이, 비중격이 한쪽으로 휘어져 있습니다. 왜 휘었는지, 언제 휘었는지는 모릅니다. 어쨌든 한쪽 콧구멍이 상대적으로 좁습니다. 누워서 숨을 쉬면 체감상 60% 정도만 코로 숨을 쉬는 것 같습니다. 심할 때는 두통까지 옵니다. 물론 다른 여러 가지 이유가 있겠지만요. 그래서 고민을 했습니다. 코 수술을 해야 하나, 양압기를 써야 하나. 그런데 둘 다 하기 싫었습니다. 그래서 생각한 게 하나 있습니다. 일단 콧구멍을 넓혀보자. 그렇게 콧구멍을 벌려주는 여러 아이템을 써보다가 생각지도 못한 걸 발견했습니다. 코에 붙이는 밴드입니다. 대단한 의료기기는 아니고요. 그냥 코를 벌려주는 텐션이 있는 스티커입니다. 솔직히 처음엔 이게 뭐 얼마나 효과가 있겠나 싶었습니다. 안 되면 병원 가야지 라고 생각했습니다. 그런데 붙이고 잔 날과 안 붙이고 잔 날의 아침이 확실히 완전 다릅니다. 가장 효과적인 건 목이 아프지 않습니다. 어쨌든 충분한 산소 공급으로 호흡을 해야 하는데 그렇지 못하다 보니 이 얼마나 고통스러운 부분입니까? 문제는 감기라도 걸리면 이 또한 방법들도 통하지 않습니다. 이럴 땐 최대한 감기에 걸리지 않는 겁니다. 사용 방법은 간단합니다. 밴드를 붙이기 전 콧등에 기름이나 로션을 깨끗하게 씻어줍니다. 1분 정도 건조하고 부착하면 끝입니다. 물론 인생이 바뀌지는 않습니다. 여전히 혼자 살고, 여전히 밤늦게 일하고, 여전히 피곤합니다. 40대가 되면서 과거엔 거뜬하게 버텨준 신체의 일부분들이 하나둘씩 아프고 고장납니다. 어쩔 수 없이 하나둘씩 고쳐 쓰는 겁니다. 다만 아침에 목이 덜 아픈 것만으로도 하루가 조금은 덜 괴롭습니다. 이게 혼자 사는 40대가 덜 아프게 살아가는 방법입니다. 고독한 외계인이었습니다. 구독과 좋아요 부탁드립니다.